สวัสดีเพื่อนนะครับก็กลับมาพบกับผมข้างนะครับในเกม Ace Combat 7นะครับไม่พูดอะไรแล้วไปเลยWhen we got to the mainland, we found the space elevator's support facility. I guess this was the factory where they built the gigantic structure the elevator traveled in. There was this little girl sitting in front of a mural. When the princess saw her, she shuddered like she'd seen a ghost. The girl had a stuffed animal. This was the day after the shit went down at Tyler Island. She walked right up to the princess, took her hand, and led her into the factory. One thing's for sure, they knew each other. The factory'd been converted to a production line for Erusian drones. It was fully automated and chugging along, making drone after drone after drone. Once they got inside, the princess stopped and just stood there.Another girl was there with a man in a lab coat. He was trying to use his keyboard, but she wouldn't let him. She took a data chip and threw it on the ground. Then she walked over to us and took the gun from the prison guard's holster. She pulled the trigger and destroyed the chip.Later, I found out that the girl with the gun and the one with the stuffed animal were sisters. They were also the granddaughters of Mihai A. Shilaji, the legendary pilot. Gramps used to talk about him. He said Mihai was the top ace from two wars ago. Know any Belkans? Because this guy was a Belkan, and they love to stir shit up. Pitting nations against other nations is a particular favorite of theirs.Along with developing hyper-advanced technology. That's right. I'm Belkan, born and raised. My country is gone now. Rather than surrender to its enemy, Belka detonated 7 nuclear weapons on its own soil. My people scattered around the globe, living in the shadows of other countries. We had a new purpose, to breed wars. The theory was that through war, we could achieve our destiny.And our revenge. I had just finished inputting Mihai's data when his granddaughter came in. She destroyed the only copy I had of the information I squeezed out of him. The girl loved Mihai. No one knew more than her just how hard I pushed her grandfather for that data, how much I made him sacrifice in the process. I promised his granddaughters that his efforts were not in vain.That it could end this terrible war. But in the end, it only caused more chaos and despair. We were responsible for all this damage, all this tragedy. Now, we were going to pay for it. The Erusians, once our allies, would see to that. I had lost the drive to continue my work, even before I noticed Mihai's granddaughters eyeing me with suspicion that one day.I should have stopped then, for all our sakes. Mihai's granddaughter tossed the gun aside. She said if she resorted to killing, she'd just end up like the rest of us. And by us, she meant everyone, including the princess. Like me, the princess was afraid to look into the girl's eyes.She knew that by encouraging her people, she kept the war going. Mihai and his granddaughter were victims of it, and now they too were paying the price. Is this for Belka or for Erusia? My grandfather had only one wish, to continue soaring through the endless skies. That was the only place where he felt alive. But I don't even have a country to call home.Let alone the sky. The Black Forest, the lake, they are no longer mine. Even though those lands were once cherished by my late mother. We have to learn to put that sense of nostalgia behind us and behave like mature adults.
my homeland. She's right. It feels so far away now. The woman with the rifle approached me. She was focused on more pressing issues. I checked the computer. All of the data on the legendary ace had already been installed. No, I pulled it before it was completed. However, there are two aircraft that are already scheduled to be manufactured based on that data. We must destroy the factory. This isn't the only one. There are more facilities just like it, and the two planes containing the data will be manufactured at one of those facilities. So, this place runs on solar power that the space elevator generates, right? How about the others? We can destroy the space elevator and cut the power to them. First things first, let's take this one out. I'll show you which locations to target. I stood there, thinking about that mural by the factory's entrance. Harling commissioned it to be painted. I realized that in the background, behind the dancing figures, the artist had painted several space elevators. I understand now. The space elevator wasn't designed to exploit Arugia after all. Good. And afterwards, we'll bring down the space elevator itself. No matter why it was built, right now, it's the root of this chaos. I wonder. Yes? I wonder which path you would choose when looking at Harling's mirror. โอเคโอเปอเรชั่นมิชชั่นที่19ครับโอเปอเรชั่นแดร์เดวิลเทคดาวน์อเนสเทรลเบิร์ดนะครับก็คือโอเปอเรชั่นนี้เนี่ยเราฝ่ายเรานะพร้อมกับพันธมิตรของเรานะครับรวมถึงฝ่ายอะไรอิริเชียด้วยนะที่เคยเป็นศัตรูเรานะครับร่วมมือกับเราในเทคดาวเจ้าอาร์เซนอลเบิร์ดนะครับลงมานะครับเพื่อที่จะจบสงครามนี้นะครับทีนี้นะครับซีนที่ผมเปิดให้ดูก่อนหน้านี้เนี่ยมันจะมีเรื่องของโดรนอยู่นะครับคือฝ่ายองค์หญิงอ่ะพูดง่ายคือฝ่ายรัฐบาลก็ได้นะไม่ใช่ฝ่ายกบฏนะเขาจะทำลายโรงงานผลิตโดรนทิ้งนะครับเพื่อหยุดอุตสาหกรรมที่แบบตรงนี้แล้วก็หยุดวัฏจักรนะครับเพราะว่าโดรนอ่ะมันผลิตได้เร็วเกินกว่าที่ทหารนักบินมาชดเชยมันดูไปความได้เปรียบนะครับแต่มันจะทำให้แบบการประสบความวนไปวนมาแบบไม่วันจบไม่สิ้นไงเขาต้องการความสงบแต่เกมนี้มันจะไม่ให้ความเราสงบมันจะเป็นอย่างนี้แหละเรื่องปกตินะครับซึ่งในตอนสุดท้ายเนี่ยไอ้ด็อกเตอร์แว่นคนนั้นมันก็บอกว่าไอ้แผ่นข้อมูลที่ถูกทำลายไปเนี่ยซึ่งไอ้ข้อมูลในฮาร์ดดิสก์นะครับเป็นข้อมูลการบินทั้งหมดนะครับรวมถึงกลบ AI จำลองนะครับที่จำลองมาจากไอ้มิสเตอร์เอ็กซ์นะครับคนปู่ของเด็ก2คนนั้นแหละก็ถูกทำลายไปแต่ว่ามีโดรน2ลำนะครับที่ถูกใส่ข้อมูลตัวนี้ลงไปแล้วนะครับแล้วก็ถูกตั้งการทำงานไว้ล่วงหน้าไว้แล้วว่าเมื่อมันเสร็จเนี่ยมันก็จะออกมาเลยนะครับแต่คืออะไรเรายังไม่รู้นะมันแค่ใบ้มาแค่นั้นไปดีกว่าดูเหมือน LSG มาแล้วดูเหมือน LRSG เพื่อย้ายเข้ามาได้เข้ามาร่วมแอร์สเปซคือเข้ามาในหน้าฟ้าได้นะส่ง ID มาให้แล้วยิงกันพวกเดียวกันคอนเฟิร์มอุ้ยเลยทั้งฝูงไม่ใช่15หมดเลยมีกูคนเดียวที่สองเนี่ยเวสแมนเทรนสปอร์ตเวสแมนเทรนฝูงวินได้ดีมากเทรนฝูงกลุ่มเนี่ยก็คือพูดง่ายคือฝูงสไตรเดอร์แล้วก็ไซคอปนะครับทั้งสองฝูงเนี้ยเป็นท็อปเอชสปอร์ตไปแล้วนะครับโอเคเรารออยู่รับทราบ
ครับสิไปฟอกทีไปแล้วไม่โดนสักเม็ดแน่นอนนั่นไงกูยิงเสียเปล่าเล่นๆเยี่ยมมาปาร์คฟ้าเหรอเห็นนะครับแป๊บนึงใช่จริงด้วยอ้าวคู่ปรับอืดซะด้วยเดี๋ยวนี้ดีกว่าเอ๊ะมันบินเกาะกลุ่มผมว่าในนี้ต้องมีเครื่องบินธรรมดาที่เป็นโดรนด้วยนะว่าไอ้มิชชั่นนี้เป็นด็อกเตอร์มันมีเครื่องบินที่เป็นโดรนบินปะปนอยู่ด้วยนะครับไม่ได้แบบเป็นเครื่องบินที่แบบคนขับเสมอสองสามสิไม่โดนเปลืองอีกแล้วยืนทำไมเนี่ยแป๊บกะรับไปก้นกันไปไม่ได้อ่านซับเลยมีอะไร Who are the first of go ใครเป็นคนแรกที่เข้าที่อะไรเข้าเส้นชัยก่อนเป็นการทำลายสเปนดูเตอร์คือตอนนี้เราจะทำลายสเปนดูเตอร์ทิ้งนะเพื่อที่ว่าจะตัดพลังงานระบบไฟฟ้าทั้งหมดอะที่ตายไปที่โรงงานผลิตโดนนะครับเพราะคือมันมีเยอะมากไงเราไม่สามารถไล่ทำลายได้หมดนะครับดังนั้นแอนที่ดีสุดคือทำลายแหล่งพลังงานนะที่จ่ายโรงงานเพราะถ้ารันเอาพลังงานปุ๊บโรงงานก็จะดับง่ายนิดเดียวอีกยิงเยอะจังเลยอะไรหนึ่งตัวนิดหน่อยโดนไหมอันนี้ยังไม่ล่วงร้อยมันเละจังเลยเอ็มแรมติดมิสไซล์จำนวน14ลูกโคตรเยอะเลย ไม่ใช่ M11 F12 ถ้าถามว่าปกติ F12 ติดอาวุธใต้ปีกอย่างนี้ได้ไหมติดได้นะครับมันมีไพลอตรองรับแต่ว่าที่เขาไม่ติดกันนะมันจะเป็นการลดฟังก์ชันสเตลลงเพราะว่ามันเป็นเรื่องของหลักการทำงานเรดาร์ไงถ้ามีอะไรที่เป็นหน้าตัดมากขึ้นอ่ะมันจะสะท้อนมากขึ้นนะดังนั้นเครื่องมีสเตลอ่ะทั้งหลายที่มีอยู่ในปัจจุบันเนี่ยมันจะไม่ติดอาวุธนอกเครื่องนะครับแต่ว่าเขาทำรองรับเอาไว้ก็เต็มที่ก็ถังน้ำมันนะครับที่เห็นกันอย่าง F12 ก็มีถังน้ำมันเสริมใต้ปีกนะครับ2ถังใหญ่ๆเลยผมเคยเห็นเขาบินจากอเมริกาไปที่นาโต้ไปที่อังกฤษนะก็ติด2ถังเนี่ยแล้วก็บินเพียวๆไปเลยแล้วข้อเสียคือมีสเตลก็คืออาวุธมันขนได้น้อยไงหรือไม่ค่อยได้ใช้อ่ะขีดจำกัดมันเยอะ yes let open the exit ทราบแล้วอะไรเกิดขึ้นหรอกูไม่ได้อ่านมึงเลยอธิบายให้คนดูอยู่มึงงงสิทำไมผมเอาปืนกลยิงถ้าพูดตรงๆก็คือขี้งกครับเอาปืนกลยิงนี่แหละใครหายใจมีอันหนึ่งโซดาบรัชสกายอานอนคอเซลไปเร็วเหมือนสกับควีนแล้วก็พวกโอหญิงอะไรพวกเนี้ยเฮ้ยอยู่ในลิฟต์วงจรนะครับ10 second impact break 5 4 3 2 1 impact โอ้หูสว่างจ้าเลยนี่เปิดล็อกแคสเตอร์มีใหม่ไหมอันโนนไม่ทราบคอยดูสัญญาณเตือนไว้ชิบมีคนอยู่ได้คือกับเธอทำมันนี่อะไรวะแต่คิดว่าฉันเรามีปัญหาแล้วขังตัวเองอยู่ในพื้นที่แล้วก็ปิดระบบรู้ทำไมเดี๋ยวไปยิงโง่ดีไซน์ล็อตจากพิสโพส
ชุด Air Burst Strike โอเคกูไม่โดดเฮลิโอสจะมาถึงแล้วในซูปี้ไงมีเซลแล้วเดี๋ยวบินเข้าไปใกล้หางชั้นไหม้ระเบิดไปแล้วนี่กลับแล้วกลับมาแล้วมีตัวค้ำอยู่6ตัวนะครับข้างใต้อยู่ข้างล่างเนาะ AI ภาคนี้ยิงปืนเป็นเนาะยิงเก่งๆ Head on ปุ๊บแม่งสาบปืนกลมาด้วยเลยเพราะว่าดีไซน์แต่ยอมรับว่า AI ตัวธรรมดาเก่งกว่าภาคกว่าปกตินะครับแต่เพราะผมไม่เคยเล่นภาค6มาด้วยสิที่มันอยู่ในคอนโซลก็เลยไม่รู้ว่าเป็นไงถอยมาเดี๋ยวนี้โอ้โหโอ้โหระเบิดอะไรเยอะชิต้องมีดออกก่อนนะครับอีก5วิมาถึงเก่งเนาะเขานับเวลาเก่งเป๊ะเลยดูงานระเบิดต้องไอระเบิดนั่นยิงมาจากอาร์เซนอลเบิร์ดนะครับมันกำลังบินมาลูบไปที่หนึ่งระเบิดเองตอนนี้กูไม่ทำอะไรเลยโอเคนกติดกำดักแล้วเตรียมพร้อมอะไรวะแหมอ่านไม่ทันเลยแต่เวลานับถอยหลังลดลงแล้วอ่ะ2 1ตึ้งจบเฟส1มีซีวิการโจมตีของอาร์เซนอลเบิร์ดตอนนั้น54Everybody, give this attack everything you've got. Open fire! All missiles were shot out of the sky. Attack failed. Cruise missiles did not reach their target. ความอะไรมาเยือนดึงมันมาติดกับจักรแต่ว่าใช้ไฟพาวเวอร์ทั้งหมดทั้งเรือทั้งเครื่องบินยิงไม่เข้าบาเรียนนั่นเองจัดชิปเสียหายเสียหายกระทรวงอะไรกันลูกอ้าวไอคิวมีปัญหามันโจมตีกองเรือพันธมิตรเราจัดไฟพาวเวอร์สักทีให้ตัวเองกระสุนไปมีเดียวกันเราต้องยิงสดนะครับเฮ้ยมันยิงเลเซอร์ได้ด้วยโอ้ลูกเล่นใหม่นี่มันอยากกับบิ๊กแซมเฮ้ยมาเรียกทำอะไรไม่ได้นะครับดูมันหรูจังเลยเนาะเอ้ยใช่หรูรับยุคจังทำอะไรดีเนี่ยมันกลางบาเรียอยู่ทำอะไรไม่ได้ไปแล้วดูซ้ำๆโถยล็อกอะไรแก่เนี่ยเฮ้ยมันยิงไปข้างหลังได้ด้วยไม่ใช่เอ้ยมันยิงไปใช่ๆมันยิงไปข้างหลังได้โอ้ลูกเล่นเยอะเนี่ยเบรกออฟวนไหมคงต้องรอจังหวะนะครับเราไม่สามารถบินเข้าไปได้นะครับแต่ว่า คุณเห็นอะไรไหมถ้าคุณดูดีๆคุณจะเห็นนะครับเราเห็นแล้วนะครับสิ่งอัศจรรย์นะครับเฟลลี่โดนยิงซัดไปชุดนึง
สิไปหลังเลยอ้อยทิ้งเลเซอร์มาข้างหลังยังไหวอยู่มั้งจะทำไรโอ้ยจริงๆต้องทำลายบาเรียก่อนมั้งเนี่ยเอาเรือกันอีกสักนัดก็ได้เหรอแต่ว่ามันอยู่ไม่สูงกว่านี้ตึ๊ดป๊อปเปอร์นี่โอเครู้ละเฮ้ยรีบลงเกือบโดนมาชาร์จบ่อยมากเลยแซงแล้วยูแอคดูดินี่คือสวามยูนิตของแท้เลยเยอะมากจะทำไงใจเย็นเธอจะทำอะไรสักอย่างไปทำไรสมัชมาซิกปัสโอ้ปัสเตอร์ได้ทุบอะไรทุบอะไรอ๋อให้กูรู้ด้วยไปสิไปสิอะไรพี่ดีกับเธอแล้วอะไรอ่ะกรอหายไปแล้วเฮ้ยดูสิคือเป็นโมดที่เธอนายทำใช่ไหมไม่จริงเหรอใช่ที่ไหนล่ะตอนนี้การเล่าทิกเกอร์โทรแบ็กซัพพลายอะไรอ่ะจะบอกเขาอยู่ในนั้นกันเหรอโอ้โหมันยิงเลเซอร์เดี๋ยวมันมีปืนต่อต้านเลเซอร์ด้วยพาวเวอร์เลเซอร์ไม่ธรรมดาพอออนเตอร์ก็ไปทำลายนี่แน่เลยตัวควบคุมโดรนควบคุมอาร์เซโนเบิร์ดนะครับคืออาร์เซโนเบิร์ดอ่ะมันเป็นโดรนยักษ์แหละแล้วก็เป็นเขาเรียกอะไรฟูลี่ออโตเมติกอ่ะแบบเต็มพิกัดนะครับก็คือมันทำงานด้วยตัวเองแค่ป้อนคำสั่งมาอย่างเดียวทุกอย่างทำงานด้วยตัวเองหมดน่ากลัวนะทำไมทำได้ขนาดนี้ก็มีสองมันบินเข้ามาในเมฆนะครับเล็บปั๊บเปลือกคือก้นดูฮะอะไรใช่ทริกเกอร์ทำก็รู้เยอะเลยล็อกระวังเราก็ต้องตบว่าจะเย็นไม่อยากโดนฆ่าแล้วไงใช่ไม่ได้ใช่ปล่อยให้คุณผู้หญิงตายไม่ได้นี่อะไรวะระวังให้มันอยู่ในนั้นกันจริงๆเหรอเนี่ยยังงงจับวัดจับถูอยู่สมองประมวลผลไม่ทันครับเนี่ยต้องทำลายเลเซอร์ทีเนี่ยเลือดผมเหลือครึ่งนึงด้วยจอตายแล้วไม่นะคนตายเยอะจังตายแล้วทำลายข้อต่อแล้วเนี่ยโอเคดำเหลือ5ลูกเอ้ยแรงมากโอ้ยิงแรงมาเต็มที่เลยเหลือจะ 10% แล้ว
นี้เลยครับเฮ้ยเรียกว่าปืนมันอ่ะปืนอยู่ไหนมันยิงออกมาได้เลยเหรอคุณดึงลากเป็นไงแกนกลางเรียบร้อยคือยิงกับตรงไม่ได้ต้องหมุนไม่ใช่ต้องลงข้างล่างแล้วยิงหลวงละทิกเกอร์เบรกออฟก็มันนี่อยู่ตรงนั้นเลยเซเลอร์เบิร์ดกำลังลิฟต์ตัวความสูงไม่ใช่ความสูงความสูงลงเรื่อยมันไหม้ไปแล้วไม่ต้องห่วงเหมือนจะเป็นหน้าน้ำเปิดอากาศยานทุกลำออกจากออกห่างจากเป้าหมายเห็นไหมเลยใช้ก็อยู่บนนี้อะไรอะไรไปอยู่บนนั้นอ๋อโดรนเห็นไหมเห็นอะไรสักอย่างDon't worry about me. Please just take care of the refugees. I'll parachute down. What? Warning. Incoming bogey. Are those the drones we saw at that factory? I'm coming down. I'll see you on the ground. No, wait! Enemy on my six! Those guys are bad news. Trigger, boss, do something! Strider 2, missile inbound!Time for that! Cosette! Avril, they're headed this way. Get the refugees to safety now! Strider 2, you're hit. Are you alright? Still breathing. I won't be flying much longer, though. There's an Ocean carrier a few kilometers to the west. It ran aground and was abandoned. It won't be easy, but it's the only place you got. Trigger, escort your wingman. Let's get to that carrier. That's all we can do.I can't just snap my fingers and make a plane. Believe me, I wish I could. Right now, we needed one. Bad. When we were coming over on the boat, I remember seeing an aircraft carrier. That gave me an idea. The Admiral Anderson. The name of an old sailor. When the first drone started attacking, the ship wasn't ready for battle yet. It was still in the dock, getting all rigged up.So they rushed to get her ready. I know about Anderson. In the previous Ocean War, he was the commander of a ship that sent out the last fleet of jets. They say the deck was slipping so bad as it sank, the last plane barely made it off. Those fighters ended the war. That story gives me a little bit of hope, especially at a time like this. We're all in the same boat, like it or not. If this war keeps going on like it is,It'll be the end of everything. The military loaded this thing to the rafters with planes. Some were fighters that were going to be delivered to bases in occupied territory. It was hit before it could complete the mission. Jackpot. The hangars were loaded with goodies. This scrap queen's got work to do.
โอเคนะครับมิชชั่นสุดท้ายของภาคนี้แล้วของเกมนี้ด้วย Operation Hush นะครับ Take Down the New UAV ก็คือให้ยิงไอ้โดรนที่เราเห็นในคัสซีของมิชชั่นที่แล้วนะครับตอนจบนั่นแหละลงมาเพราะว่าไอ้โดรน2ตัวลำนั้นน่ะมันบินอยู่รอบ Space Elevator นะครับเพราะมันเหมือนมันต้องใช้การใช้พลังงานแล้วก็บินวนๆอยู่ทางนี้แหละนี่มันก็สอยพวกเครื่องบินพวกเราเนี่ยล่วงไปละนาวเลยคือแบบหายแบบเร็วมากอะแป๊บเดียวคือหายแทบไม่เหลือเลยนะไม่มีใครสามารถสู้มันได้ก็เลยส่งเอสไพลอตเรานะมาจัดการทีนี้ไอโดน2ลำนี้เนี่ยมันมีความสำคัญอีกอย่างนึงคือมันเป็นตัวที่ควบคุมโรงงานอะไรต่างๆเนี่ยเป็นศูนย์กลางของคอมพิวเตอร์พูดง่ายนะครับควบคุมโรงงานทุกอย่างในการสร้างโดนแล้วก็ควบคุมทั้งหมดนะครับดังนั้นแล้วเนี่ยถ้าเราไม่จัดการมันเนี่ยมันจะมีจำนวนเยอะขึ้นนะครับเรื่อยๆจนแบบสงครามไม่วันจบไงอันนี้ก็เป็นหน้าที่กูอีกแล้วว่าเครื่องบินเราเนี่ยถูกจูนใหม่นะครับให้แบบสุดยอดของสุดยอดนะครับโดยสแครปควีนนะครับพระเจ้าคนนั้นแหละ F12 ขึ้นจากเรือได้ก็ขึ้นได้แหละนะรันเวย์สั้นนิดเดียวไปเลยแล้วอะไรจะขึ้นทำให้มันจบให้ได้ล่ะอ๋อนี่เหรอใช่คนที่จะเป็นคนจบเรื่องราวนี้ประมาณนั้นนะโอเคแอร์ไลน์ F35 กับสไตเดอร์ว่าแต่ดูเนี่ยโซ23ไอฝูงของมิสเตอร์เอ็กซ์นะครับมาดูละเมื่อกับมิชชั่นนี่คือ The Aid ทั้งหมดเลยนะครับมาจำนวนถล่มเฮ้ยนั่นเฮ้ยยิงไม่ทิ้งเลยยิงจิกามากเลยนั่นมันมีตามเหรอวะใช่มันมีตามผมนะครับไม่เอียงตามก็ดูดิตลกดีไปยังไง ADF 11F มูเน่นกับฮูจินสกาวลีเดอร์รอยแคส UAV คอนเฟิร์มไอ้เจ้าได้ปฏิเธอยิงแล้วเถอะล้อมแล้วยิงมันให้ล่วงเฮ้ยฟังสัตว์ติดอันนี้โดยเฉพาะเลยโดยพวกนี้ใช้ข้อมูลมิสเตอร์เอ็กซ์นะครับไม่ใช่ตัวธรรมดานะครับเดี๋ยวเราสู้มิสเตอร์เอ็กซ์สองคนพร้อมกันนะปิดปิดเหมือนแล้วชิโค้ดสามไล่มันอยู่ว้าวเฟลลี่ลอสเฮ้ยเพื่อนเราโดนสอยไปแล้วเร็วมากเอ้ยเฉียบอันนึงคือไฟซิกชั้นลำนี้เหรอต้องยิงลำไหนก่อนลำไหนก็ได้ป่ะฉันไม่เคยเห็นอย่างนี้มาก่อนคำเตือนไม่ใช่
คุณไม่ต้องข้างแล้วคุณรู้แล้วมันจะพูดอะไรบ้างเนี่ยมีเยลูแคนนะครับนี่น่าจะเป็นการต่อสู้บอสที่นานเพราะมันคือบอสอย่างของเกมนี้ยังไงล่ะนั่นแหละแล้วก็มึงทำไมผมยิงปืนกลไม่โดนมันเลยผมว่าผมสาดโดนนะถ้าเหมือนไม่นับดาเมจเปล่าวะหรือว่ายังยิงมันไม่ได้อะไรเงี้ยครับทราบคือตอนนี้ทุกฝ่ายร่วมมือกันหมดนะคือมันโดนกระจายหมดแล้วไงตอนนี้คือยิงแต่ไอ้โดรนเนี่ยเฮ้ยเวพอน UAV คืออะไรมันมีฟันเนลด้วยเหรอเฮ้ยเอาเต็มเลยเฮ้ยเฮ้ยเฮ้ยโอ้โหมันมีฟันเนลนะครับโอเคไอ้เข้าแบบข้างนี้มีฟันเนลนะครับไม่ใช่มันมีแต่มีชั้นแรกๆก็เลยอันนั้นไม่นับนะครับมันจะไม่อลังการเท่านี้อันนี้จู่มันก็โผล่มาจากตัวมันเนี่ยมันแพ้เลยโอ้โหมันยิงจ่อยมันยิงย้อนกลับหลังมาได้ยังไงโอ้มันสกัดไปซ่าได้เหยียบเป้าก็ยังไม่โดนหักไปเต็มที่เลยตกล่วงหนึ่งล่วงหนึ่งแล้วตะเก็บบินไปลดความสูงบินไปทางบินต่ำต่ำตรงไหนเนี่ยโล่สองลบโอเฟคุกเบนลงไปเลยมันเมาป่ะวะโซ่สองล้อวิทโถวไอ้โถวไอ้โถวไอ้กันหมดเลยบิดแบบบ้าระห่ำมากโอเคฟันนิวมันล่วงมาหนึ่งอีกหนึ่งไม่ก็มันสกัดพิซายได้มันยิงไม่ค่อยโดนตัวนี้นะไม่โดนละคือผมตามมูฟเมนต์มันทันนะแต่ก็อย่างว่าแหละเกมนี้มันดักพิซายไม่ให้ไอ้นี่อยู่ตอนนี้ผมค่อนข้างคอนโทรลกับชินกันแบบอะไรนะชินกับการควบคุมด้วยคีย์บอร์ดในระดับนึงด้วยไงแบบตามทันไอ้พวกนี้นะครับเต้นเลยอ่ะต้องโดนสักเม็ดแล้ววะต้องมาโดนยืนยันเป้าหมายเป้าหมายจะหายให้เนี่ยมันปล่อยควันเนี่ยอย่าปล่อยให้มันไปอย่าปล่อยมันไปเย่ล่วงก็ฮิตแล้วเฮ้ยนะครับสำเร็จสมบัติที่เป็นเอ็ดเฮ้ยไอ้ด้านเดี๋ยวนะไอ้ด้านนั้นก็เหมือนกับลำที่ทิกเกอร์เคยยิงตอนนี้แล้วนี่เป็นลาโปโตไทยที่วัสไม่เคยพูดถึงขอโทษที่พ่อต้องหนีไปเลยเอาไปแบ็คแอสโตรอยด์โอ้โหว้าวมีสายเยอะต้องโดนสักเม็ดแล้ว
แปมมิไซล์เข้าไปบินเร็วไปเข้ามาแหลกแหลกโดนสักทียูวีดาวหายไปจากเรดาร์แล้วแล้วใช่ไหมแค่นี้เหรออู้สั้นจังเลยมันไงกลับมาแล้วที่สเปซพิลเตอร์ที่แบบการบินเรือสเปเชียลวัตเตอร์มินเนอร์คือสัญญาไปแล้วได้ยินไหมอ้าวยังไม่ตายอีกแล้วนี่โดยลำนึงยังเหลืออยู่ข้างล่างนี่เราเขาเป็นไงก็ไหนว่าทิกเกอร์ทำลายโดนหมดแล้วไงลำนึงมีใครได้ยินใช่ไหมใช่แล้วใช่เห็นบางอย่างในเรดาร์ดูเหมือน UAV ยังมีชีวิตอยู่คิกเก้นThe UAV went into the undersea tunnel. That tunnel leads to the space elevator. หมดท่อแกฮิกเกอร์มันต้องบินตามอุโมงค์เข้าไปตาม UAV เข้าไปในอุโมงค์นั้นแต่มันฆ่าตัวตายชัดๆเขานายจะไปไหนฉันจะตามทิกเกอร์ไปช่วยด้วยเอาจริงกันเหรอเขาใช่มีปัญหากับทิกเกอร์ทิกเกอร์แตกต่างเดี๋ยวก็รู้ไม่ต้องห่วงฉันเรียนรู้อะไรบางอย่างจากหน่วยที่แล้วอยู่ใกล้กับทิกเกอร์ไว้แล้วนายครับแล้วนายจะประสบความสำเร็จอะไรมิชชั่นสุดท้ายของ Ad Combat ทุกภาคนะครับย้ำว่าทุกภาคนะครับมันจะต้องมีอะไรที่ให้มุดอย่างเงี้ยเป็นประจำนะครับไปเลยเขาบอกสถานะหน่อยยังมีชีวิตอยู่ไม่บินเร็วมากดีกว่าเดี๋ยวงงมันคือประตูนะครับไม่มีทามยังไม่ไงฟันยิงมิสไซล์แล้วมองไม่เห็นวงแม่งยาวมากเฮ้ยมันปิดประตูคิดว่าโดรนจะเป็นคนควบคุมมันใช่แล้วผมไปคุมได้ถึงขนาดนี้เลยคุมได้ถึงสตรัคเจอร์ข้างในไม่ธรรมดาเนี่ยเขียนโปรแกรมอย่างถึงมือครับให้มันเรียนรู้ได้ขนาดนี้มีสัญญาณโดรนแล้วคิดว่ามันนั่นอยู่ข้างหน้านี่แหละไม่ว่าอะไรเกิดขึ้นเราจะช่วยมันเออไม่ใช่เราจะช่วยกันแล้วกันมันซะไออุโมงค์นี่จริงๆผมก็รู้อยู่แล้วมิชชั่นนี้เป็นยังไงนะครับแต่ว่าผมเคยเห็นคนบินลอดอุโมงค์เนี้ย1นาทีอ่ะแม่งทำได้ไงโคตรเร็วอ่ะคุมยังไงครับสติไว้ทันเฮ้ยข้างหลังมันอยู่ข้างหลังโอ้ยมันจัดการฉันได้ชิปทีชัดเป็นไฟแต่ว่าดูเสียกำลังนิดหน่อยแต่ยังบินได้อยู่ไม่เป็นไรฉันยังบินได้อยู่ถึงเวลาใช้รัดเดอร์แล้วปีกไม่ตอบสนองนะเอลเลย์ไม่ตอบสนองใช้รัดเดอร์ถีบแทนนะอันนี้ได้นะครับกำลังเครื่องไม่มากแต่ฉันไม่เป็นไรนี่เราบินกันต้อง300น็อตเลยนะมันยาวจังเลยใช่มันไกลจังเลยเอาถึงกันดีกว่าอ่ามีปัญหาแล้วดูเหมือนกำลังเครื่องจะเริ่มหายไปโดยกำลังหมุนไม่ใช่เดินกำลังเร็วตามไปทิกเกอร์มีพีเตอร์ทำลายไปด้วยสเปเชียลไปป้อนผมยิงไอ้นี่ไม่ได้นะครับเขียนทำลายไอ้พวกนี้อ่ะสาสิวิเรียบร้อยโดนล่วงใช่แล้วเพื่อน
เคทีนี้เป็นปัญหาใหญ่ละใช่แล้วเราจะกลับบ้านยังไงหาทางออกยังไงลิฟต์อวกาศนั่นสิออกไงครับมุดทางเดิมได้ไหมไม่ได้ประตูมันปิดไปละวิ่งขึ้นไปเลยลิฟต์ตรงกลางไงวิ่งขึ้นไปเลยฉันรู้ว่านายทำได้ออกไปเลยทุกคนกำลังรอนายอยู่เราทำได้ไหมฉันไม่แน่ใจว่าขึ้นบินจะทำได้ไหมอาการหนักครับเครื่องบินเขาเชื้อเพลิงรั่วด้วยไอ้หนูอยู่กับฉันก่อนดีไว้ไม่นะเขา Look it's Trigger Strider 1 has returned to radar I did it That's our Trigger He's a damn hero No doubt you're better than me We're Strider 2Damn it. Does anyone have eyes on Count? Wish y'all could have seen that. You damn fool. What's your position? Watching Trigger climb. I guess it's my fate to watch from down below. Yeah, well, we're all in the same boat there. Yeah, well, I guess we are. We're sending help. Give us your coordinates.Directly under the space elevator. Elevation is minus 500 meters. Minus? Hey, Trigger. You dumbass. Tell me something. What color's the sky up there? We're on our way back from our 7-year mission to the asteroid belt. I can't tell you how proud I am to be the first to land at this spaceport. Wait, what was that transmission? This is Captain K. Nagase of the spaceship Pilgrim 1.The ocean of stars in our galaxy is finally within our reach. To the pilot who generously gave this spaceship a place to dock, we are forever grateful. The universe lies ahead of us, waiting to be discovered. And now, at last, we have a gateway to ascend to it, over and over again. It's all coming together for me. Today was the day, the moment of her return.I salute the pilot who gave us all a future. To skies unknown.The path to mankind's vast future remains standing, Granddad. The refugees built a settlement for themselves at the base of the space elevator. A humanitarian mission from Yuktuvania airdropped some supplies for them again today. Thanks to the princess, the whole world was pitching in to help these people.Handing out the relief supplies would have been a perfect gig for that anarchist dude. But since he's dead now, the job went to the guy from Belka, George. I guess Tabloid got that new system he wanted in the end. Mihai's granddaughters are helping out too. Mihai. That cranky old geezer's here with us too.I never wanted to create anything, and now here I am, clinging to life. Watching as my grandchildren and their generation make a new future for themselves and the world. Is this my punishment then? All I do is lie here, wasting away. I'll never know the freedom of flying the open skies ever again. I've been grounded, and my wings have been clipped.You know what having peace in the world means? It's being able to die in your own bed at a ripe old age. Peace is what those girls are working so hard for here. We got a bunch more refugees today. And the princess? She's looking to the stars. Dark blue.
to the heavens and beyond. Can you hear me? โอเคครับก็จบกันไปกับเกม Ace Combat 7นะครับในเรื่องก็มีอยู่แค่นี้แหละโอเคอันนี้ก็น่าจะเป็นเกมที่ไม่กี่เกมที่ผมถ่ายจนจบได้เนาะเพราะว่าสิ่งหลักๆที่ผมทำในช่องผมก็คือซิมูเลเตอร์เนาะอันนี้ก็นี่หน่อยนี่หน่อยให้แถมมานี่หน่อยนะก็โดยรวมเนี่ยเป็นภาคที่2ที่ทำลง PC ซึ่งก็โอเคนะครับแต่สิ่งที่น่าเสียดายของคอมเมนต์ด้วยในพาร์ทนี้ก็เพราะว่าไม่อยากให้เสียความรู้สึกในแรกๆกันนะครับอาจจะเป็นเฉพาะคนที่เล่นด้วยจอยสติ๊กนะครับเครื่องบินอะไรอย่างเงี้ยมันมีปัญหาตรงที่มันไม่ซัพพอร์ตแค่นั้นแหละส่วนอย่างอื่นเนี่ยโอเคระบบเกมอะไรก็มันก็พื้นฐานมาจากภาค6แล้วเนาะแค่พอร์ตมาลง PC เฉยเนื้อเรื่องก็ใช้ได้นะครับไม่โอเคเลยแต่ใช้ได้เลยครับโอเคคุณดูผมอาจจะไม่ค่อยได้เนื้อเรื่องมากมายเพราะว่าผมแปลอะไรต่างๆเนี่ยมันไม่ทันนะครับสมองเออร์เลอร์คือขับไปอ่านไปแล้วแปลไปนะมันแม้ว่าตัวผมเองนะครับจะสามารถแบบเรื่องหลายๆเรื่องประมาณ 3-4 เรื่องเงี้ยพร้อมๆกันได้แต่ว่าอันเนี้ยมัลติฟังก์ชันสมองโอเวอร์โหลดนะครับเกมมันก็มีอยู่แค่นี้นะครับไม่มีแล้วมากมายเกมนี้แล้วนะแต่เห็นได้ที่มีปลดล็อกเครื่องบินด้วยฮะเครื่องอะไรนั้นผมบอกหรอกผมรู้อยู่แล้วโอเคงั้นขอจบกันไปกับเกม Ace Combat 7เพียงเท่านี้ครับเอาไว้เจอในเกมถัดไปนะครับหรือดีเซตได้เองน่าจะกลับไปบินแล้ว S4 ออกยังเนี่ยบ๊ายบาย